నా మంగం విషయంరావు గోండి భాషా దినోత్సవం జూలై 21 తగమంತ తాను ప్రిపేర్ అయ్యాన్లాసి నేడు గుసడి గుట్టతగా 4 ಗಂಟಲ್ಕೂ ಮೀಟಿಂಗ್ ಬಂತ ಸಮದಿರು ಇದು ಮೀಟಿಂಗ್ನಾಗ ಹಾಜರಾಯನೆಂಜರೆ విన్నపం అంతా మా రాజగోండ సేవ సమితి ఆధ్వర్యంనే నేడు ఊట్నూరు మండలంనగా గుసడిగుట్ట కేంద్రంనగా రాజగోండ సేవ సమితి భవనం అంతా అది భవనంనగా 4 ಗಂಟಲ್ಕನಗ ಸಮದಿರೆ మా ఊరు ಸಮದಿರೆ తెగల్కనూరు వాయన ఇది వాసి గోండి భాషా దినోత్సవం బహాన్ జరుపుసేయనింజరే దాని గురించి చర్చా కార్యక్రమం అనంతా సమదిర్ హాజరాయనింజరే రాజగోండ సేవ సమితి తరపున సమదిర్కు విన్నపం కీసేమంతం జై సేవ. ఈ గోండి భాషా దినోత్సవం సందర్భంగా జూలై 21న నిర్వహించే గోండి భాషా దినోత్సవం సందర్భంగా ఈరోజు ఊట్నూరు మండలం గుసడిగుట్ట రాజగోండ్ సేవ సమితి భవనం యందు 4 గంటలకు సమావేశం ఏర్పాటు చేయబడను. కావున అందరూ రాజగోండ్ సేవ సమితి ఆధ్వర్యంలో అన్ని సంఘాలు, అన్ని ప్రజాప్రతినిధులు, సర్పంచులు, ఎంపీటీసీలు, జడ్పీటీసీలు అందరూ ఈ కార్యక్రమంలో ఈరోజు గుసడిగుట్టలో హాజరు కావాలని అందరికీ విన్నపిస్తున్నాం.